guys, welcome back to my channel Riya's Journey. Welcome back to one more vlog guys. So అందరు ఎలా ఉన్నారు, బాగున్నారా? నాకైతే 2 days నుంచి కోల్డ్ అండ్ హెడేక్ చాలా సివియర్గా ఉంది. టాబ్లెట్స్ అయితే వేసుకున్నాను, ఇప్పుడు కొంచెం బెటర్గా ఉంది. కాకపోతే కోల్డ్ ఉంది కానీ హెడేక్ అయితే కంప్లీట్గా తగ్గిపోయింది గైస్. సో మీరు కూడా చాలా కేర్ఫుల్గా ఉండండి. ఇప్పుడు డేస్ అంతా బాగాలేవు, వైరల్ ఫీవర్స్ ఇవన్నీ చాలా ఎక్కువగా ఉంటున్నాయి. మీ మార్నింగ్ నాకు హెల్త్ బాగాలేదు కదా, కోల్డ్ అండ్ కాఫ్ హెడేక్ కూడా ఉండడంతో మార్నింగ్ ఒక చిన్న హోమ్ రెమెడీ అన్నమాట ఇది, మార్నింగ్ డ్రింక్. సో ఇప్పుడు మాట్లాడడానికి కూడా నాకు వాయిస్ రావట్లేదు. ఒక 2 days నుంచి కూడా వీడియోస్ చేయలేకపోయాను, పోస్ట్ చేద్దాం అనుకున్నాను కానీ బట్ చేయలేదు. ఎందుకంటే చాలా సివియర్గా ఉండడంతో అండ్ ఫీవర్ కూడా వచ్చింది అని అనిపించింది. కొంచెం లైట్గా ఫీవర్ రావడంతో ఇంకా అస్సలు ఓపిక రాలేదన్నమాట చేయడానికి. సో ఎర్లీ మార్నింగ్ ఇది ఒకటి తాగామంటే కొంచెం గొంతులో చాలా బాగా ఉంటుంది అనమాట ఫీలింగ్ కూడా. అండ్ ఎర్లీ మార్నింగ్ తాగేసిన తర్వాతనే నా డే అయితే స్టార్ట్ చేస్తాను. యాక్చువల్లీ ఈరోజు సండే గైస్, మా డాడీ ఇంట్లో కొన్ని వెజిటబుల్స్ అనేవి అయిపోతే సో కొన్ని తీసుకొని వచ్చారు అనమాట మార్కెట్ నుంచి. అండ్ ఈరోజు సండే అవ్వడంతో ఈరోజు స్పెషల్ ఏంటంటే మటన్ కీమా. మా ఇంట్లో మమ్మీ చాలా బాగా చేస్తారు. సో ఈ వెజిటబుల్స్ అన్నీ మమ్మీ ఫ్రిడ్జ్లో సర్దేస్తారు అనమాట. అన్నీ నీట్గా సర్దేసి అండ్ ఆల్సో బనానాస్ కూడా తెచ్చారు. సో చెప్పాను కదా గైస్, ఈరోజు సండే స్పెషల్ మటన్ కీమా అని, అదే అనమాట. మమ్మీ మటన్ కీమా ప్రిపేర్ చేస్తున్నారు. మీ ఇంట్లో స్పెషల్ ఏంటి, ఈరోజు సండే స్పెషల్ ఏంటో కమెంట్ చేయడం మాత్రం మర్చిపోకండి, ఓకేనా? సో గాయస్, మటన్ కీమా అయితే రెడీ అయిపోయింది. మమ్మీ ఇంకా ప్లేట్లో వేసేసారు. చాలా అంటే చాలా బాగుంది. ఒకసారి మీరు ట్రై చేయండి. ఒకవేళ ఇప్పటి వరకు ఎవరైనా తినని వాళ్ళు ఉంటే చాలా అంటే చాలా బాగుంటుంది టేస్ట్. చూసేసారు కదా. సో ఇప్పుడు టైం అయితే 6:05. సో ఇప్పుడు టైం 6:05 అయింది. మా ఇంటి బయట ఈరోజు ముగ్గులు పోటీలు జరుగుతున్నాయి అనమాట. చాలా అంటే చాలా మంది వచ్చారు. అందరూ చాలా ముగ్గులు వేసేసారు. అప్పటికే చాలా ముగ్గులన్నీ వేసేసారు. అండ్ కలర్స్ కూడా అంతా బాగుంది. బిఫోర్ సంక్రాంతి కాబట్టి ఇలాంటి చిన్న చిన్న పోటీలని మా స్ట్రీట్లో పెట్టారనమాట. సో కొంతమంది పార్టిసిపేట్ చేశారు. మేమైతే పార్టిసిపేట్ చేయలేదు, బట్ చూద్దాం అందరూ ఎలా వేశారో. లెట్స్ గో. సో గైస్, స్ట్రీట్ స్టార్టింగ్ నుంచి ఎండింగ్ వరకు ముగ్గులు అందరికి బాక్సెస్ వేసి ఇచ్చేసారనమాట, ఎవరి ప్లేస్ వాళ్ళకే. సో చాలా అంటే చాలా డిఫరెంట్ టైప్స్ ఆఫ్ ముగ్గులు అన్నీ వేశారు. చాలా బాగుంది చూడడానికి. ఇలా వీళ్ళలో ఎవరు గెలిస్తే వాళ్ళకి ఫస్ట్ ప్రైజ్, సెకండ్ ప్రైజ్, థర్డ్ ప్రైజ్ అని కూడా ఇచ్చారు. ఇలా కింద అందరూ కలిసి ముగ్గులు వేస్తుంటే చాలా బాగుంది చూడడానికి. మీకెవరికి ఇష్టం ముగ్గులు వేయడం చెప్పండి. అండ్ చిన్నప్పుడు ఖచ్చితంగా స్కూల్లో, కాలేజెస్లో అలా పార్టిసిపేట్ చేసే ఉంటారు డెఫినెట్గా. ఎవరైనా ఖచ్చితంగా చేసి ఉంటారు కదా, ఎందుకంటే అదొక హ్యాపీనెస్ మనకి. నేనైతే ఖచ్చితంగా పార్టిసిపేట్ చేస్తాను గైస్ ఇలాంటి కల్చరల్ ప్రోగ్రామ్స్ ఏదైనా స్కూల్లో కానీ కాలేజెస్లో కానీ.
పెడితే ఖచ్చితంగా పార్టిసిపేట్ చేస్తాను, ప్రైజ్ వచ్చినా రాకపోయినా. నాలా ఎంతమంది ఉన్నారో కమెంట్ చేయడం మాత్రం మర్చిపోకండి. అండ్ ఇక్కడ చూస్తున్నారు కదా, ఒక ముగ్గు మా ఇంటి ముందే వేసున్నారు. టెంపుల్, చర్చ్ అండ్ మసీదు 3 కలిపి. అండ్ చాలా బాగుంది. అదైతే డిఫరెంట్గా నాకు తెలిసి దానికే ఫస్ట్ ప్రైజ్ వచ్చి ఉంటుంది అని అనుకుంటున్నాను. అండ్ దాని పక్కననే స్టాప్ వైలెన్స్ అని ఒక లేడీస్కి సంబంధించిన అందరికీ అవేర్నెస్ రావాలి అని చెప్పి ఒక ముగ్గులాగా వేశారు. చాలా బాగుంది. మేబీ దానికి కూడా ప్రైజ్ వచ్చి ఉండొచ్చు అని అనుకుంటున్నాను. అండ్ చూస్తున్నారు కదా, ఇది చాలా బాగుంది కదా, ఐ లవ్ నెల్లూరు అని చెప్పి. అండ్ డోంట్ బీ అడిక్టెడ్ టు యూట్యూబ్, ఫేస్బుక్ అండ్ ఇన్స్టాగ్రామ్ అని రాస్తుంది. చాలా బాగుంది. అండ్ అక్కడ పెద్ద ముగ్గు వేసున్నారు, అది కూడా బాగుంది, నైస్. ఇక్కడ వేసిన ముగ్గులన్నీ చాలా బాగున్నాయి. అండ్ ఎస్ గైస్, దట్స్ ఆల్ ఫర్ టుడేస్ వ్లాగ్. మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. సీ యూ ఇన్ ద నెక్స్ట్ వ్లాగ్. అంటిల్ దెన్ బాయ్.